이야, 우와, 이거 뭐야? 우와. 안녕하세요, 청년어부입니다. 오늘도 여기 한탄강에 왔습니다. 근데 지금 강에 살짝 얼음이 좀 있네요. 그만큼 추워졌습니다. 좀 있으면 앞으로 이제 얼음을 깨면서 고기를 잡아야 될 것 같은데요. 얼음 깨면서 고기 잡는 것도 춥지만 재미있습니다. 그럼 오늘은 어떤 고기들이 나오는지 한번 가보시죠. 그리고 맛있는 요리도 해서 먹어보는 시간을 가지도록 해보겠습니다. 그러면 지금 바로 가보겠습니다. 가시죠. 여러분들, 여기는 다 얼었습니다. 근데 이렇게 두껍게 얼지 않고요. 좀 오우. 와! 아우씨, 여기는 왜 이렇게 약해? 저기는 셌는데. 여러분, 그러면 바로 고기를 잡으러 가보겠습니다. 가시죠. 고기가 별로 없네. 이렇게 잉어. 잉어는 놔주겠습니다. 너무 작아요. 작은 잉어들이 몇 마리 들어왔네요. 다 가라. 너도 가라. 너도 빨리 가라. 와, 야, 그래도 토종고기들이 아주 많습니다. 가자. 어우, 좋다. 모래모지도 많고요. 나와라. 작은 붕어는 놔줄게요. 놔주고 또 놔주고 버리고. 이거 뭐야? 이거 뭐 이렇게 많아? 이거 뭐야? 우와, 이야, 많다. 이야, 여기다 있었네. 여기다 있었구나. 은빛깔 아주 이쁘다. 와, 너무 이쁩니다. 야, 싱싱하네. 여러분, 해가 뜨고 있습니다. 물은 엄청 깨끗해요. 아직 이 정도 잡았습니다. 그물들을 좀 털어주면서 하느라 좀 시간이 좀 걸리고 있습니다. 그러면 계속 잡아보겠습니다. 고고! 저 매가 있다, 매가. 저 매 아니에요, 매? 깨! 하나가 계속 울어. 저기 또 날라온다, 또. 저 매 아닙니까, 매? 오, 뭐야? 오씨, 나 잡아먹으러 왔나, 씨. 오씨. 깨! 뭐가? 이야! 우와! 이거 뭐야? 우와! 오메. 야, 이거, 와. 진짜 뭐야, 이거? 메기랑 붕어 사이즈 대박. 와, 뭐야 이거? 야, 와, 진짜 커요. 여러분, 붕어. 와, 이거 삼자는 그냥 넘어요. 이거 삼자는 그냥 4자 될 것 같은데 거의. 이 메기. 야, 오늘은 너가 좀 너로 정해야 될 것 같은데. 야, 좋다. 이야, 구이 먹으면 맛있겠다. 모래문지 너무 좋습니다. 꺽지 이뻐요. 동설이 못생겼어요. 우와, 야, 많다. 와, 많다. 이거 많다. 많이 들어왔습니다. 와, 야, 많다.
야, 여러분, 많습니다. 메기 밭이다. 여기 나와라, 나와라 얘들아. 오아씨, 진짜 큰 모래무지 죽었다. 잉어 살려주고, 개구리도 살려주고. 없어요. 이제 살려줄 거. 야, 뭐야, 누치가 쌍으로 있네. 야, 꼭지랑 빠가사리. 이야, 이 꼭지 뭐야. 와, 크다. 와, 너무 깨끗하다. 쏘가리는 작으니까 살려줄게요. 이 꼭지 좀 작다. 가라. 쏘가리 너도 가. 예, 이 베스. 너가 나오다니 오늘. 오이, 너 왜 나왔어 또? 아씨, 안되겠다 이 새끼야 이씨. 자라야, 너 왜 귀엽게 그러고 있어? 지금 나올 때 아니잖아. 빨리 가라. 여러분, 고기잡이는 이제 끝났습니다. 이렇게 좋은 메기도 나오고, 이렇게 큰 붕어. 와, 이거 진짜 크다. 와, 이건 진짜 큽니다. 이야, 이거 우선 가져가 봐야겠다. 이렇게 아주 좋은 잡고기들도 많이 나와졌네요. 오늘은 이거 한번 메기를 한번 구워 먹어 보도록 하겠습니다. 이 왕메기를. 야, 네. 여러분, 그러면 빨리 집으로 가시죠. 너무 추워요. 얼음 얼었잖아요, 얼음. 네, 여러분, 이렇게 고기를 잡아왔습니다. 대물 메기를 잡아서 오늘은 장작구이를 한번 해보겠습니다. 메기를 꽂을 나무를 벗겨내 보겠습니다. 그러면 장작 구이를 하기 위해서 장작에 불을 붙여 오겠습니다. 불을 더 지피는 동안 소스를 만들어 보겠습니다. 지금부터 초간단 소스를 한번 만들어 보겠습니다. 딱 두 가지만 필요합니다. 바로 유자차랑 간장입니다. 비율은 1:1로 준비하시면 되고요. 이거를 그냥 부어서 섞으시면 됩니다. 1:1로 준비하신 다음에 그냥 부으시면 됩니다. 이렇게 계속 섞어줍니다. 잘 풀리게. 이게 끝입니다. 초간단 소스 만들기. 이따가 이게 이제 메기가 좀 익으면 이거를 발라주면서 한번 익혀 보겠습니다. 양념이 잘 배이게 메기에 칼집을 넣겠습니다. 이제 꽂아 보겠습니다. 됐다.
완성했습니다. 바로 불에 구워 보겠습니다. 오. 수동이에요. 고구마도 몇 개 넣겠습니다. 오, 기름이 막 떨어지네. 여러분 지금 메기구이가 지금 익고 있습니다. 지금. 오, 와. 기름이 막 떨어지고 있어요 지금. 와, 살봐. 기름 봐라. 이제 어느 정도 익었으니까 여기다가 이제 제가 준비한 양념을 발라 보겠습니다. 듬뿍듬뿍. 와, 진짜 대박이다 이거. 뭐야 이거. 흐르게 막. 야. 오, 떨어지려고 그래. 아, 안 돼. 제발. 침 나와. 이제 다시 바로 구워 보겠습니다. 자, 여러분 이렇게 해서 메기 장작구이가 완성됐습니다. 아, 근데 지금 벌써부터 냄새가 나는데 장난 아닙니다 진짜. 와, 대박이에요. 먹어보겠습니다. 와, 대박이다. 와, 지금 가시도 지금 별로 없어가지고 그냥 살만 이렇게 발라 먹고 있는데요. 꼭 해 드시면 좋을 것 같습니다. 와. 근데 이 껍질이 되게 맛있어요. 쫄깃쫄깃하고. 와. 소스랑 이게 잘 배어들어서 정말 맛있습니다 이게. 뜨거.
자, 여러분, 오늘 이렇게 장작구이를 해 먹어봤습니다. 시간이 오래 걸려도 이렇게 하니까 시간이 아깝지가 않네요. 오늘의 영상은 여기까지 하겠고요. 봐주셔서 감사합니다. 다음에 좋은 영상으로 찾아뵙겠습니다. 감사합니다.